8,100원 결제 도와드릴게요. 위에 시나몬 가루 뿌려드릴까요? 네. 네. 여기 있습니다. 저기 디카페 라 그리고 아메리카노 두 잔. 따뜻한 걸로요. 아,
예. 사산 맞으세요? 12,400원이네요. 저기 뭐 카드 없어요? 7일 번호. 적립이요? 아, 결제 끝나고 도와드릴게요. 환승입니다. 고구미. 겨울엔 고구미. 군 고구미. 또 바지 봐? 컵바지가 있으려나? 내가 봤을 때 지하 1층 아니고 지하 1.5층이야. 뭔데? 저 잠실에도 있는. 아. 어? 아! 내가 봤을 때 이 자식 한번 남았나? 들면서 떨어지는데 이걸 어떻게 잡아? 스릴을 진짜 생각할까 우리? 아? 어? 아? 전화니야. 그럼 끊으려고. 평소에는 받지도 않더니 왜 또 받아 그거를 웬일로? 그러니까. 내려갑니다. 1층 문이 닫힙니다. 아니 너무 뜨거워. 또 그 정도 뜨겁진 않아.
디지털 금융교육 강사 등 총 9개 과정입니다. 네, 그렇다면 교육은 어떻게 이루어집니까? 4050 직무훈련은 직무 아니 안 이쁘게 났는데 그냥